కొద్దిగా అయితే కస్టమర్ లేకపోతే చెప్పేసేయండి, అదే ఏం కాదు. మీ పేరు చెప్పండి అమ్మా. ఇక్కడ ఎన్ని రోజుల నుంచి పెడుతున్నారు? అవునా, ఎలా ఉంది మేడం? అంటే కుమార్ లాంటి ఫేమస్ కాకముందు ఫేమస్ అంటే ఎలా ఉంది? అంటే ఈ మధ్య ఫేమస్ అయింది సార్ ఆమె, అంటే మీడియా వల్ల. ఓకే, ఆమె దగ్గర ఏమేమి ఐటమ్స్ ఉంటాయో మా దగ్గర కానీ అయ్యే ఐటమ్స్ ఉంటాయి, కాకపోతే కస్టమర్స్ అక్కడికే ఎక్కడ వెళ్తున్నారు. అంటే ఇప్పుడు ఎక్కువ మంది రావడం వల్ల మీకు కూడా కొంచెం బెనిఫిట్ అవుతుంది కదా? అవుతుంది. ఇప్పుడు మీ దగ్గర కొంచెం టేస్ట్ ఇచ్చినప్పుడు వాళ్ళు మళ్ళీ మీ దగ్గరకు వచ్చే అవకాశం వస్తున్నారు సార్ అలా. ఓకే, ఆంటీ పెట్టడం వల్ల మీకు బెనిఫిటే తప్ప ఏం ప్రాబ్లం ఏం లేదు. ఏం లేదు సార్ ప్రాబ్లం. ఓకే, అంటే ఇప్పటికే మీరు ఏమేమి ఐటమ్స్ ఇస్తారు? ఏమేమి ఐటమ్స్ అంటే బగారా రైస్ ఉంటుంది సార్, లెమన్ రైస్ ఉంటుంది, టమాటా రైస్ ఉంటుంది, చికెన్ కర్రీ ఉంటుంది, చికెన్ ఫ్రై ఉంటుంది, వెజ్ కర్రీస్ ఉంటాయి, లివర్ ఫ్రై ఉంటుంది, మటన్ ఉంటుంది, బోటీ ఉంటుంది, తలకాయ ఉంటుంది, ఎగ్స్ ఉంటాయి, చికెన్ దమ్ బిర్యానీ ఉంటుంది సార్ మా దగ్గర. ఎట్లా రేట్స్ ఎట్లా? వెజ్ అంటే ఏదైనా 100 రూపీస్ సార్, బిర్యానీ అయితే 120, చికెన్ బిర్యానీ అయితే 120 సార్ మా దగ్గర, చికెన్ దమ్ బిర్యానీ. ఇక నాన్ వెజ్లో అయితే వెజ్ అయితే 70, నాన్ వెజ్లో అయితే ఏదైనా 100 రూపీస్, మటన్ ఒకటి 170 అండి. మొత్తానికి ఇక్కడైతే ఇప్పుడు ఈ ట్రాఫిక్ ప్రాబ్లం తప్ప మిగతా బాగానే ఉంది. బాగానే ఉంది సార్.